నోవహు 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 ఓడను సిద్ధము చేయుము. హలో పిల్లలు, బాగున్నారా? అందరూ మంచిగా ఉన్నారు, ఇంట్లోనే ఉన్నారా? నాకు తెలుసు మీరు అందరూ గుడ్ బాయ్స్ అండ్ గుడ్ గర్ల్స్. చూసే వాళ్ళందరూ వెరీ గుడ్. సో నిన్న మనం చేసిన దానియేలు మాస్క్స్ అన్ని చూసారా? ట్రై చేశారా? ట్రై చేయండి, ఇంట్లో ఫ్యామిలీలో ఫన్ చేయండి. అండ్ ఇవాళ నేను ఇందాక పాట పాడిన రీతిగా అండ్ మనందరి షెడ్యూల్లో ఉన్న రీతిగా నోవా కథ అని తెలుసుకోబోతున్నాం. అందుకన్నా ముందు ప్రార్థన చేసుకుందాం. Precious Lord, Heavenly Father, bless us, give us good wisdom while we are learning Noah's story, Lord. Help us to understand the theme and follow it, Lord. In bless Jesus, may humbly pray. Amen. నోవా ఎవరు అంటే చాలా మంచి అతను, నీతిమంతుడు. దేవుడు అంటే చాలా ఇష్టం నోవాకి. అలాంటి అతను ఒక్కడే కాకుండా వాళ్ళ కుటుంబం అంతటిని దేవుడిలో మంచిగా విశ్వాసంతో నీతిగా ముందుకు నడిపిస్తున్నాడు. చుట్టుపక్కల జనాలందరూ కూడా పాపం చేస్తున్నారు, దేవునికి వ్యతిరేకమైన కార్యాలు చేస్తున్నారు అండ్ బ్యాడ్ థింగ్స్ అన్నీ చేస్తున్నారు. అప్పుడు దేవుడికి అవన్నీ చూసి చాలా కోపం వచ్చేసింది. దేవుడు అంటాడు నోవాహు దగ్గరకు వచ్చి ఒకరోజు, నోవాహు, నువ్వు మాత్రమే నీతిమంతుడిగా ఉన్నావు, నువ్వు మాత్రమే మంచిగా విశ్వాసంతో ఉన్నావు, మీ కుటుంబాన్ని మంచిగా గొప్పగా ముందుకు నడిపిస్తున్నావు, కానీ ఈ పాడు జనాలు ఉన్నారు కదా, అందరూ పాపం చేస్తున్నారు, నాకు వ్యతిరేకమైన కార్యాలు చేస్తున్నారు, బ్యాడ్ థింగ్స్ చేస్తున్నారు, నాకు నచ్చట్లేదు వాళ్ళ పనులు, అందుకని నేను వాళ్ళందరికీ పనిష్మెంట్ ఇవ్వాలనుకుంటున్నాను. అంటే నువ్వు అంటాడు, ఏంటి ప్రభు ఆ పనిష్మెంట్ అన్నప్పుడు దేవుడు చెప్తాడు, పెద్ద జలప్రలయం వస్తే భూమిపైకి అందరూ చనిపోతారు, కానీ నిన్ను మాత్రం నేను రక్షించాలనుకుంటున్నాను, కాబట్టి నువ్వు ఒక పెద్ద ఆర్క్ కట్టాలి. ఆ ఆర్క్లో అన్ని యానిమల్స్ని ఎక్కియాలి. 1 పేర్ అనమాట, అంటే 2 యానిమల్స్ని అన్ని యానిమల్స్లో 2 అనమాట. 1 పేర్ ఆఫ్ యానిమల్స్ని ఎక్కియాలి, అన్నిటిని ఎక్కియాలి, అన్ని బోట్లో ఉండాలి. నేను పెద్ద వర్షం స్టార్ట్ చేస్తాను అని అనగానే చాలా పని ఉంటుంది. ఇప్పుడు ఆర్క్ కట్టాలంటే ఉట్టిగా చిన్న మ్యాగీ చేసుకొని తినేయటం కాదు కదా, ఆర్క్ కట్టాలి చాలా పని ఉంటుంది. పెద్ద ఆర్క్, మళ్ళీ అన్ని యానిమల్స్ అందులో ఉండాలి కాబట్టి చాలా పెద్దగా ఉండాలి. అందుకని నోవా వెంటనే వాళ్ళ 3 కొడుకుల దగ్గరికి వెళ్ళేసి, నాకు మీ హెల్ప్ కావాలి, దేవుడు ఇట్లా నాకు పని చేయమని ఇట్లా ఈ ప్రాజెక్ట్ ఇచ్చాడు అని చెప్పగానే వాళ్ళ 3 కొడుకులు సరే అని చెప్పేసి దేవుడు చెప్పిన మెటీరియల్స్, దేవుడు చెప్పిన మెజర్మెంట్లో ఏమేమి మెటీరియల్స్ దొరుకుతాయో అవన్నీ గ్యాదర్ చేసుకోవడానికి వెళ్ళిపోయి ఒక పెద్ద ప్లేస్ సెలెక్ట్ చేసుకొని అక్కడ ఆర్క్ కట్టడానికి ముందుకు వెళ్తూ ఉంటారు. ఆర్క్ కన్స్ట్రక్షన్ స్టార్ట్ చేస్తారు. అలా స్టార్ట్ చేసే టైంలో అందరు చుట్టుపక్కల చూసి ఏం చేస్తున్నావు అంటే నోవా చెప్తాడు, దేవుడు నాతో మాట్లాడాడు, అందరూ వ్యతిరేకంగా వెళ్తున్నారంట దేవునికి, అందుకని దేవుడికి చాలా కోపం వచ్చింది, నన్ను ఒక ఆర్క్ కట్టమన్నాడు, ఆ ఆర్క్లో అన్ని యానిమల్స్ని ఇంకా మా ఫ్యామిలీని వెళ్ళమన్నారు, మీకు కూడా రక్షించబడాలి అంటే మాతో పాటు ఆర్క్లోకి రండి. అంటే ఫూల్స్ కదా జనాలందరూ, మూర్ఖులు కదా, నమ్మరు కదా దేవుడి మాటల్ని, వ్యతిరేకంగా వెళ్తున్నారు కదా దేవుడికి. అందుకని వాళ్ళు అంటారు, ఏం నోవానికి ఏమైనా పిచ్చి పట్టిందా, ఎందుకు అట్లా మాట్లాడుతున్నావు, ఆర్క్ ఏంటి, నువ్వు కట్టడం ఏంటి, జలప్రలయం రావటం ఏంటి, ఇప్పుడు దాకా అసలు అట్లా ఏమైనా జరిగిందా, ఏం జరగలేదు కదా, మళ్ళీ ఎందుకు అట్లా మాట్లాడుతున్నావు, అసలు ఏమీ లేవు అట్లాగా అని చెప్పి అంటే నోవా వాళ్ళని కన్విన్స్ చేయడానికి ట్రై చేస్తారు, కానీ వాళ్ళు కన్విన్స్ కారనమాట. వాళ్ళు వెళ్ళిపోతారు. నోవా మంచిగా ఆర్క్ కట్టేస్తాడు. ఆర్క్ అన్ని కట్టినాక అన్ని యానిమల్స్ని గ్యాదర్ చేసి దేవుడు చెప్పిన రీతిగా అందరినీ ఆర్క్లోకి ఎక్కించాక అప్పుడు వర్షం స్టార్ట్ అవుతుంది, పెద్ద వర్షం. మొత్తం రోజు రాత్రి తేడాలు కూడా మొత్తం పడుతూనే ఉంది. 40 days and nights వర్షం పడ్డది. మనకి 2-3 days వర్షం పడితేనే అది ఆగి పడితేనే మన ఇళ్ళలోకి నీళ్ళు వచ్చేస్తాయి. ఏమి ఇల్లులు మనవి, సిమెంట్ ఇల్లులు, కాంక్రీట్ ఇల్లులు. అయినా ఆ రోజుల్లో అసలు అవి ఏమీ లేవు, కాంక్రీట్ ఇల్లు లేవు, సిమెంట్ ఇల్లు లేవు, చిన్న 1 floor కూడా గ్రౌండ్ ఫ్లోర్ హైట్లోనే ఉంటాయి ఇల్లులన్నీ. ఆ హైట్లో ఉన్న ఇల్లుల్లోకి వర్షం పడ్డది. 40 days and 40 nights అంటే మొత్తం వాటర్ మొత్తం ఇళ్ళలోకి వచ్చేసింది. వాళ్ళకి ఫుడ్ కుక్ చేసుకోవడానికి లేదు, డ్రెస్సెస్ కాపాడుకోవడానికి లేవు, ఏమి వాళ్ళకి జాబ్ చేయడానికి లేవు, కనీసం మంట పెట్టుకోవడానికి కూడా లేదు. మొత్తం వాటర్ ఉంటే మంట ఎక్కడ వస్తుంది, ఏ ఛాన్స్ లేదు. సో మొత్తం వాటర్లో వాళ్ళందరూ సింక్ అయిపోతారనమాట, మునిగిపోతారనమాట. అందరూ చాలా మునిగిపోతారు మొత్తం. అసలు వాళ్ళకి కొంతమందికి స్విమ్మింగ్ వచ్చిన వాళ్ళు స్విమ్మింగ్ చేస్తూ ఉన్నారు, చేసి టైర్డ్ అయిపోయి చనిపోతారు. కొన్ని యానిమల్స్ అట్లా చనిపోయినాయి, కొన్ని యానిమల్స్ ఉట్టిగానే చనిపోయినాయి. ఇప్పుడు చాలా యానిమల్స్ అట్లా చనిపోయి అన్నీ మొత్తం వరల్డ్ అంతా చనిపోయినప్పుడు 40 days and 40 nights వర్షం పడుతూ ఉంది. తర్వాత అప్పుడు నోవా ఆర్క్లో ఉన్నాడు కదా, అన్ని యానిమల్స్ ఉన్నాయి కదా, సో అందులో నుంచి ఒక బర్డ్, ఆ బర్డ్ ఏంటి అంటే కాకిని పిక్ చేసుకుంటాడు నోవా. పిక్ చేసుకొని వర్షం ఆగిపోయింది కదా, పంపి చూద్దాము, 40 days and 40 nights వర్షం పడ్డది కదా, భూమి పైన నీళ్ళు ఎంత ఉన్నాయో తెలుస్తుంది అని చెప్పి ఏదైనా సిగ్నల్ తీసుకొస్తుందేమో అని కాకిని పంపిస్తాడు.
కాకి వెళ్ళిపోతుంది. ఎగిరి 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 కాకి మంచిగా అక్కడ చెట్లు బొట్లు అన్నీ ఉంటే అక్కడ ఏమైనా అక్కడ ఇక్కడ ఆడుకుంటూ ఆడుకుంటుంది కాకి. రిటర్న్ రాలే కాకి. తర్వాత కొన్ని రోజులకి ఒక డవ్ పంపిస్తాడు. డవ్ ఎలాంటిదంటే చాలా క్లీన్ యానిమల్ అనమాట. ఎక్కడైనా మనకి క్లీన్గా డ్రైగా నీట్గా ఉంటేనే అది ఎగరటం ఆపి ల్యాండ్ అవుతుంది. కాకి అవేమి ఉండవు, ఎక్కడంటే ఆగుతుంది, ఎక్కడంటే అక్కడ ఆగుతుంది, ఎక్కడంటే అక్కడ ఉంటుంది, మంచిగా ఎంజాయ్ చేస్తుంది, ఏమున్నా కానీ అక్కడ ఎంజాయ్ చేస్తుంది. కానీ డవ్ మాత్రం క్లీన్ అండ్ నీట్ రైచియస్ అనమాట. నోవా లాగానే డవ్ కూడా. సో ఆ డవ్ కూడా మంచిగా వెళ్ళి ఎగిరింది, ఎక్కడైనా దొరుకుతుందో ప్లేస్ అంతా ఎగిరి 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 రిటర్న్ వచ్చేస్తుంది. డవ్ రిటర్న్ వచ్చేస్తుంది. రిటర్న్ వచ్చినాక తర్వాత ఇంకొన్ని రోజులకి ఇంకొక డవ్ని పంపిస్తుంది. ఇంకొక డవ్ పంపిస్తే అది ఎగిరి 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 ఒక చిన్న ఆలివర్ చిగురుని తీసుకొని వస్తుంది. అంటే అప్పుడప్పుడే మొత్తం ల్యాండ్లో వాటర్ కొంచెం డ్రై అయిపోయి కొత్త కొత్త ప్లాంట్స్ అనేవి వస్తున్నాయి అని చెప్పి రిజంబలెన్స్ అనమాట. ఆలివర్ని బీక్ నోటితో పట్టుకొని తీసుకొని వచ్చేసరికి నోవా చాలా హ్యాపీగా ఫీల్ అవుతాడు. ఫస్ట్ కాకి వెళ్ళింది రాలేదు, సెకండ్గా డవ్ వెళ్ళి దానికి ప్లేస్ దొరకక రిటర్న్ వచ్చేసింది. ఇప్పుడు ఇంకొక డవ్ వెళ్ళి చిన్న లీఫ్ తీసుకొచ్చింది. సో మన భూమి పైన కొంచెం కొంచెం నీళ్లు తగ్గి కొత్త కొత్త ప్లాంట్స్ అన్న వస్తున్నాయి అని చెప్పి నోవా హ్యాపీగా ఫీల్ అవుతాడు. కానీ ఇంకొన్ని రోజులు మనము ఇక్కడే బోట్లో ఉండాలి అని ఫీల్ అవుతాడు. తర్వాత ఇంకొన్ని రోజులకి ఏం చేస్తాడు, ఇంకొక డవ్ని పంపిస్తాడు. ఇంకొక డవ్ పంపిస్తే అది వెళ్ళిపోయి ఎగిరిపోతుంది, ఇంకా రాదు. అంటే డవ్కి ఒక క్లీన్ నీట్ అండ్ డ్రై ప్లేస్ దొరికిందనమాట ల్యాండ్ అవ్వడానికి. సో అది రాలేదని చెప్పి తెలిసినాక ఇంకొన్ని రోజులు వెయిట్ చేసి బోట్లో నుంచి ఆరుకులో నుంచి అందరు బయటకు వస్తారు. సో మీకు ఏమైనా నచ్చిన ప్లేస్కి వెళ్ళారనుకో, చాలా రోజుల తర్వాత మీరు ఏం చేస్తారు, అక్కడ ఉన్న థింగ్స్ అన్నిటిని హగ్ చేసుకొని వాటితో ఆడుకోవడానికి ట్రై చేస్తారు వెంటనే, అస్సలు ఆగకుండా. కానీ నోవా మాత్రం అలా ఏమీ చేయకుండా ఫస్ట్ వెళ్ళి ఒక ఆల్టర్ కట్టి అక్కడ యానిమల్స్ని బలిస్తారనమాట. అది థ్యాంక్స్ గివింగ్ అనమాట. దేవా ఇన్ని రోజులు మమ్మల్ని కాపాడినందుకు థ్యాంక్స్ అని చెప్పి దేవుడికి థ్యాంక్స్ చెప్పి ఆఫరింగ్ అని ఒక యానిమల్ ఆఫరింగ్ ఇవ్వగానే అప్పుడు దేవుడు మాట్లాడతారు, మీ ఫ్యూచర్ జనరేషన్స్లో ఇంత పెద్ద వర్షం పడి మొత్తం మునిగిపోయింది అని చెప్పి గుర్తుండడానికి, పాపం చేసినందుకు ఇంత ప్రపంచం అంతా వాటర్లో జలప్రలయంలో అందరూ చనిపోయారు అని గుర్తుండడానికి నేను ఒక సింబల్ ఇస్తాను, ఒక ప్రామిస్ అనమాట. అది ఏంటి అంటే బ్యూటిఫుల్ రెయిన్బో. ఆ రెయిన్బో ఎప్పుడైనా మీరు రెయిన్బో చూడగానే నోవా కాలంలో జరిగిన జలప్రలయం ప్రపంచం అందరికీ గుర్తుండాలి అని దేవుడు ప్రామిస్ ఇస్తాడనమాట. అది రెయిన్బో సింబల్ అని నోవాకి చెప్పగా నోవా చాలా హ్యాపీగా ఫీల్ అయ్యి అన్ని యానిమల్స్ డిస్ట్రిబ్యూట్ అయిపోయి హ్యాపీగా ఉంటారు. ఇది నోవా స్టోరీ. ఈ స్టోరీ నుంచి మనం ఏం నేర్చుకోవాలంటే నోవా అలాగా నీతిమంతులుగా ఉండాలి. ఎంత రైచియస్గా ఉంటే దేవుడు మనకు అంత దగ్గరగా ఉంటాడు. తర్వాత చుట్టుపక్కల జనాలందరూ ఏం ప్రార్థన చేస్తావు, నువ్వు ఆర్క్ కడుతుంటే ఏమన్నారు, ఏం ఆర్క్ కడతావు అవసరమా నీకు అని అన్నారు. అలానే మనల్ని కూడా కొంతమంది ఇప్పుడు ప్రార్థన చేయటం అవసరమా, ఇప్పుడు బైబిల్ చదవటం అవసరమా, పాటలు పాడటం అవసరమా అని డిస్కరేజ్ చేసినా నువ్వు ఆర్క్ కట్టకుండా ఆపడా లేదు కదా. మనం కూడా ప్రార్థన చేయకుండా ఆగకూడదు, ప్రార్థన ఖచ్చితంగా చేయాలి. మనల్ని ఎంతమంది అడ్డగించాలని చూసినా మనం మాత్రం దేవుడిలో ముందుకు వెళ్ళాలి. తర్వాత ఆర్క్లో 40 days ఉన్నారు కదా, అది కూడా నోవాకి లాక్డౌన్, యోనాకి 3 days. దానియేలు మొత్తం లైఫ్ అంతా బబులోన్లో ఉన్నాడు. తర్వాత సింహబోన్లు వేసి మంచి విశ్వాసం చూపించాడు. ఇప్పుడు నోవాకి కూడా లాక్డౌన్ వచ్చింది. ఎన్ని డేస్, 40 days లాక్డౌన్. అండ్ ఇంకా మౌంటైన్లో వాటర్ పైన చాలా రోజులు ఉన్నాడు ఆయన. ఆ లాక్డౌన్ సీజన్లో మొత్తం అతను ఏమని ప్రేయర్ చేశారంటే న్యూ క్రియేషన్ కోసం ప్రేయర్ చేశారు. అంటే ఉన్నది మొత్తం దేవుని క్రియేషనే, కానీ అదంతా నాశనం అయిపోయి మళ్ళీ కొత్త చిగురు తీసుకొని వచ్చింది కదా డవ్, అలా అంతా కొత్త రీక్రియేషన్ అనమాట. మళ్ళీ మొత్తం న్యూగా క్రియేట్ అయ్యింది. అది ఈ న్యూ క్రియేషన్లో మేము కూడా మంచిగా విశ్వాసంగా నీతిగా ముందుకెళ్ళాలి అని నోవా ప్రతిరోజు 40 days బోట్లో ఉన్న రోజులు ప్రార్థన చేశారు, ఆర్క్లో ఉన్న రోజులు ప్రార్థన చేశారు. మనం కూడా లాక్డౌన్లో ఉన్నన్ని రోజులు కూడా నిన్నటిదాకా చూసిన వ్యక్తి వేరు, ఇప్పుడు లాక్డౌన్లో దేవునిలో చాలా దగ్గర అయ్యి దేవుని ఇమేజ్ని మనం ముందుకి క్యారీ చేయాలన్నమాట. దేవుడు ప్రతిరూపాన్ని మనం ముందుకు క్యారీ చేయాలి. నిజంగా యేసు ప్రభు ఎలాంటి పనులు చేశారో జనాల కోసం మనం కూడా అలాంటి మంచి మంచి కార్యాలు చేయాలి. నిన్నటిదాకా గొడవలు పడి ఉండొచ్చు, అబద్ధాలు చెప్పి ఉండొచ్చు, దొంగతనాలు చేసి ఉండొచ్చు, మనం అందరం చిన్న చిన్నవి ఎరేజర్, పెన్సిల్ అలాంటివన్నీ దొంగతనం చేసి ఉండొచ్చు. కానీ ఈ లాక్డౌన్లో ఉన్న రోజులు దేవా నాలో కొత్త మనిషిని పుట్టించండి, నాలో కొత్త ఆత్మని పుట్టించండి. ఆ రోజు నోవా అప్పుడు పాపం చేశారు కాబట్టి జలప్రలయంలో అంతా మీరు తీసేసి మళ్ళీ కొత్త ఆలివ చెట్లని, కొత్త చెట్లని, కొత్త
అట్మాస్ఫియర్ని క్రియేట్ చేసినట్టు నాలో కూడా కొత్త మనిషిని పుట్టించండి. నేను ఒక మళ్ళీ న్యూ బాండ్ లాగా తయారు చేయండి. నేను మిమ్మల్ని మీ ఇమేజ్ని క్యారీ చేసేటట్టు తయారు చేయండి అని ప్రేయర్ చేయాలి. అలా ప్రేయర్ చేయగానే దేవుడు మనకి ఇస్తాడు. నోవాకి ఇచ్చాడు కదా న్యూ క్రియేషన్ని, గాడ్ చేసిన క్రియేషన్ని మళ్ళీ రీక్రియేట్ చేసి న్యూగా ఇచ్చాడు కదా, అలానే మనకి కూడా దేవుడు ఇస్తాడు. అలా ఇచ్చినప్పుడు మనం వెంటనే మనం గాడ్ ఇమేజ్ క్యారీ చేస్తున్నామని అందరి మీద కమాండింగ్ డిమాండింగ్ చేయకూడదు. మనం ఏం చేయాలంటే థ్యాంక్స్ గివింగ్ ప్రేయర్ చేయాలి. దేవా నాకు ఈ లైఫ్ ఇచ్చినందుకు థ్యాంక్స్. రోజు పడుకున్నప్పుడు దేవా నాకు ఈ రోజు ఇచ్చినందుకు థ్యాంక్స్. మార్నింగ్ లెగ్గానే దేవా నేను వాళ్ళ బతుకున్నందుకు థ్యాంక్స్. కోవిడ్-19 వచ్చి ఎంతమంది చనిపోతున్నారో తెలుసు. మన దేశంలోనే కాదు, ప్రపంచ దేశాలన్నింటిలో చనిపోతున్నారు. అలాంటి దేశాలు చనిపోతున్నప్పుడు మనకి మాత్రమే దేవుడు లైఫ్ ఇస్తున్నారంటే వీఆర్ హిస్ చిల్డ్రన్. సో మనము ఎవ్రీ మినిట్ ఎవ్రీ డే వీ షుడ్ ప్రే, నాకు ఈ రోజు ఇచ్చినందుకు థ్యాంక్స్, నాకు ఈ బ్రీత్ ఇచ్చినందుకు థ్యాంక్స్. ఈ శ్వాస లేక చాలామంది చనిపోతున్నారు. వాళ్ళకి ఎన్ని క్రైసిస్లో ఉన్నారు బయట ప్రపంచం. కానీ మనం మంచిగా ఇంట్లో దజ్జాగా దేవుడిని వదిలేసి కూర్చొని కార్టూన్లు టీవీలు చూసుకుంటూ ఎంజాయ్ చేస్తున్నాం. ఈ VBS చూసే టైంలో కూడా చాలామంది సగం చూసి సగం డిస్ట్రాక్ట్ అయిపోయి వేరే వేరే చూస్తున్నారు. అలా చూసిన వాళ్ళని కూడా దేవుడు ఆశీర్వదించాలని మనం కూడా ప్రార్థన చేయాలి. అది క్యారీయింగ్ హిస్ ఇమేజ్. మన శత్రువులను కూడా మనం ప్రేమించాలి. మనము ఒకవేళ దేవునికి వ్యతిరేకంగా వెళ్తే ఆ కాలంలో నోవా కాలంలో దేవుడు ఏం చేశాడు, జలప్రలయం తెచ్చి కోపంతో జలప్రలయం తెచ్చి అందరినీ నశింపజేస్తాడు. అదే పనులు మన ఫ్యూచర్లో కూడా ఉన్నాయి. 2 పీటర్ చాప్టర్ 3లో ఏమని రాసిందంటే, జనులు నాకు వ్యతిరేకంగా ఒకవేళ పనులు చేస్తే అగ్ని పైనుంచి పడి అందరూ భూమిపైన ఉన్న కృత్యాలన్నీ కాలిపోతాయి అని రాశారు దేవుడు. అంటే మనం ఏమైనా తప్పు పని చేస్తే మనము రైచియస్గా ఉన్నాం కాబట్టి దేవుడు ఇంకా కాపాడుతున్నాడు. ఆ రోజు నోవాతో చెప్పాడు కదా, నేను ఇంత పెద్ద వర్షాన్ని తెచ్చింది, అందులో అందరూ నశింపపోవాలని, కానీ నిన్ను మాత్రమే కాపాడుతున్నానని. మనలాంటి వాళ్ళు రైచియస్గా దేవుడు నోవాలాగా బతికే వాళ్ళు చాలామంది ఉన్నారు కాబట్టి వాళ్ళందరి కోసం దేవుడు ఇంకా మన భూమిని కాపాడుతున్నారు. కానీ మనం కూడా ఈ లాక్డౌన్ టైంలో డిస్ట్రాక్ట్ అయిపోయి దేవుడికి ఇంకా కోపం తెప్పిస్తే ఎప్పుడు వస్తుందో ఏమో అగ్ని వర్షం. జలప్రలయం అంటే 1 వీక్ 10-15 డేస్ మనం సర్వైవ్ అవ్వచ్చు, స్విమ్ చేసుకుంటూ అట్లా చేసుకుంటూ, ఫుడ్ లేకపోయినా వాటర్ తీసుకొని ఆ పడిన నీళ్ళనే తాగి బతకొచ్చు. కానీ పైనుంచి అగ్ని పడ్డదంటే within seconds you will feel burning sensation. మీకు ఎంత ఫాస్ట్గా పెయిన్ వస్తుందో మీకు కూడా తెలియదు. అండ్ పడింది అంటే మనం చనిపోయినట్టే. మనం ఎంత బాధగా ఉంటుందో, ఒకవేళ బతికినా కానీ మనకి ఆ పెయిన్ అన్నది ఉంటుంది కొన్ని డేస్ వరకు. పొరపాటున ఏదైనా క్రాకర్ కాల్చినప్పుడైనా, లేదంటే ఇంట్లో ఏదైనా మమ్మీ కుక్ చేస్తూ మీద పడ్డా, లేదంటే మీరే ఏదైనా ట్రై చేసి మీద పడ్డా, క్యాండిల్ వ్యాక్స్ పట్టుకుంటేనే ఎంత వేడిగా ఉంటుంది క్యాండిల్ ఒక 1 hour వెలిగించినాక. అలాంటి వడగండ్లు పడితే ఫైర్ పడింది అనుకో ఆకాశం నుంచి, ఎంత పెయిన్ఫుల్గా ఉంటుంది. అందుకని మనం కూడా నోవాలాగా నీతిగా బతకడానికి ప్రార్థన చేయాలి. లాక్డౌన్ టైంలో దేవునికి దగ్గర అవ్వడానికి ప్రార్థన చేయాలి. కొత్త ఆత్మ మనలో దయచేయడానికి దేవునికి ప్రేయర్ చేయాలి. దేవుడిని న్యూ క్రియేషన్స్ మన జీవితాల్లో న్యూ మిరాకిల్స్ చూడడానికి ప్రేయర్ చేయాలి. ఆ మిరాకిల్స్ని మీరు ఖచ్చితంగా టెస్టిఫై చేసి థ్యాంక్స్ చెప్పాలి దేవుడికి. చిన్న విషయమైనా మీకు మీరు ఎప్పటి నుంచో ఫస్ట్ ర్యాంక్ కోసం ట్రై చేస్తున్నారు, అది మీరు లాక్డౌన్లో దేవుడితో చాలా మంచిగా ప్రార్థన చేసినాక నెక్స్ట్ అకాడమిక్ ఇయర్లో ఫస్ట్ క్లాస్ వచ్చింది అంటే యూ షుడ్ ప్రైజ్ గాడ్. మీరు అందరి దగ్గరికి వెళ్ళి మీరు చెప్పాలి, ఎప్పటి నుంచో ట్రై చేస్తున్నాను కానీ నేను లాక్డౌన్లో ప్రేయర్ చేసి నేను చదువుకుంటే గాడ్ నాకు విజ్డమ్ ఇచ్చాడు. సో ఆ విజ్డమ్ వల్ల నేను ఫస్ట్ క్లాస్ వచ్చింది, నేను ఇప్పుడు ఫస్ట్ ర్యాంకర్ని అని థ్యాంక్స్ చెప్పాలి. ఇదంతా ఆల్ క్రెడిట్ గోస్ టు గాడ్ అని చెప్పాలి. లేదు మొత్తం నేనే చదివినా, నేనే కష్టపడ్డా అంటే దేవుడు నెక్స్ట్ టైం మనల్ని ఎట్లా ట్రీట్ చేయాలో అట్లా ట్రీట్ చేస్తాడనమాట. సో మనము దేవునికి థ్యాంక్స్ ఇవ్వడం నేర్చుకోవాలి. ఈ స్టోరీ నుంచి మనం చాలా విషయాలు నేర్చుకున్నాము. ఇది ఈ స్టోరీ ఏ వీక్ విత్ క్రైస్ట్లో లాస్ట్ అనమాట. రేపు యాక్టివిటీ డే ఉంటుంది. మనము ఈ స్టోరీస్తో పాటు వాళ్ళ జీవితాల్లో జరిగిన కొత్త విషయాలు, వాళ్ళ జీవితాల్లో జరిగిన సంఘటనలు తెలుసుకోవడంతో పాటు మనము కూడా డిఫరెంట్ కైండ్స్ ఆఫ్ ప్రేయర్స్ నేర్చుకున్నాం. జోనా స్టోరీ నుంచి కన్ఫెషన్ ప్రేయర్ నేర్చుకున్నాము. దాని తర్వాత డానియల్ స్టోరీ నుంచి హౌ టు హ్యావ్ గ్రేట్ ఫెయిత్ లైక్ డానియల్, మిరాకిల్స్ చూడాలి అంటే ఎలాంటి ప్రేయర్ చేయాలి అని తెలుసుకున్నాము. దాని తర్వాత నోవా స్టోరీలో ఇప్పుడు మనము రైచియస్గా ఎలా ఉండాలి, మనం థ్యాంక్స్ గివింగ్ ప్రేయర్ చేయాలి అని నేర్చుకున్నాం. న్యూ క్రియేషన్ కోసం ప్రేయర్ చేయాలి, న్యూ సోల్ కోసం ప్రేయర్ చేయాలి, గాడ్ ఇమేజ్ని క్యారీ చేయడం కోసం ప్రేయర్ చేయాలి అని నేర్చుకున్నాం. సో ఇది మన స్టోరీలో లాస్ట్, ఈ స్టోరీ సెషన్లో లాస్ట్. రేపు యాక్టివిటీ డే ఉంటుంది. సో మనం అంత ఎంజాయ్మెంట్లో ఉంటాం రేపు. కాబట్టి ఇప్పుడు అందరం మోకరించి చాలా సీరియస్గా గాడ్కి ప్రేయర్ చేద్దాం. ఓకేనా? అందరూ కళ్ళు మూసుకొని మోకరించాం.
Precious Heavenly Father, thank you for guiding this a week with Christ to lead many people into your growth, Lord. Lord, thank you for helping all the people to see and know about your real truth, Lord. Lord, as we learn from Jonah's story, Lord, how to do confession prayer, Lord. Lord, right now we confess all our sins and we pray and we promise that we will not repeat those sins, and we are repenting right now, Lord. Lord, we believe and we pray that you have removed all our sins from our lives, Lord. Lord, even we are praying for wisdom like Daniel, Lord. Lord, bless us, Lord. Give us good wisdom like Daniel, Lord. Lord, help us to be identified as your children of God, Lord. Lord, from Noah's story, Lord. Lord, we are praying that we need to give thanks, Lord. Lord, we thank you for this moment, Lord. We thank you for this day, Lord. We thank you for a great, grand, new soul creation and recreation in our soul, in our souls, Lord. Lord, thank you for helping us to forget all the sins what we have done past and moving with good hope to carry your image, Lord. Lord, we pray that we'll be your children forever, Lord. Lord, we always try to follow your footsteps, Lord. Lord, bless us, Lord. Lord, thank you for making this a week with Christ session VBS 2020 of AOF Church, Lord, a grand success, Lord. Lord, bless many people who are receiving these messages and these stories and these activities, Lord. Lord, help us to learn your good news, Lord. Lord, use this playlist as a channel of blessing, Lord. In Jesus' name I humbly pray. Amen. సో పిల్లలు, నోవా స్టోరీలో నుంచి చాలా కొత్త కొత్త విషయాలు నేర్చుకున్నాము. మీకు నచ్చిన విషయాలన్నీ మీరు నోట్ డౌన్ చేసుకొని ఆ విషయాన్ని మీరు ఫాలో అవుతూ ఉండండి. అండ్ తర్వాత రేపు యాక్టివిటీ డే, సో యాక్టివిటీ డే కోసం ప్రిపేర్ అయి ఉండండి. నాతో పాటు యాక్టివిటీస్ చేయడానికి ట్రై చేయండి. గాడ్ బ్లెస్ యూ. బాయ్ బాయ్. సీ యూ టుమారో.